ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދު ސަނާ ޙައްޤުވެގެން ވަނީ ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. އަދި މި ޞަލަވާތާ ސަލާމްގައި އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، ލޮބުވެތި މުދައްރިސުންނާ ބެލެނިވެރިން، އަދި އަޅުގަނޑުގެ އެކުވެރި ކިޔަވާ ކުދިން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ދިވެހިންގެ ތާރީޚަށް ވިސްނަވާލައްވާ. ދިވެހިން ވަނީ އަޅުވެތިކަމުގެ ހިތި ރަހަ އެތައް ފަހަރެއްގެ މަތިން، އެތައް ބައެއްގެ މަތިން ތަޖުރިބާކޮށްފަ. 1558 ވަނަ އަހަރު ޕޯޗުގީޒުން ދިވެހިރާއްޖެ އަޅުވެތި ކުރި، މަލާބާރީން ދިވެހިރާއްޖެ އަތްގަދަ ކުރި. ނަމަވެސް، މިހާރު ދިވެހިރާއްޖެއަކީ މިނިވަން ޤައުމެއް. އާދެ، މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކާލާ ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ދިވެހިރާއްޖެއަކީ މިނިވަން ޤައުމެއް. އާދެ، އެއްވެސް ޝައްކެއް ނެތް، އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެއަކީ މިނިވަން ޤައުމެއް. އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެއަކީ އެތަކެއް ތަފާތު ގޮތްގޮތަކުން މިނިވަންކަން ލިބިގެންވާ ޤައުމެއް. ވިސްނަވާލައްވާ، އަޅުގަނޑުމެންނަކީ އިޖްތިމާޢީ އަދި އިޤްތިޞާދީ މިނިވަންކަން ލިބިގެންވާ ބައެއް. އަޅުގަނޑުމެންނަކީ ތަޢުލީމު ޙާޞިލްކުރުމުގެ މިނިވަންކަން ވެސް ލިބިގެންވާ ބައެއް. ވިސްނަވާލައްވާ، ޤާނޫނު އަސާސީގެ ދެވަނަ ބާބުގެ 36 ވަނަ މާއްދާގެ ދަށުން ދިވެހިރާއްޖޭގެ ކޮންމެ ރައްޔިތަކީ ވެސް ބޭނުން ދާއިރާއަކުން ތަޢުލީމު ޙާޞިލްކުރުމުގެ މިނިވަންކަން ލިބިގެންވާ ބައެއް. މަންމަގެ އުނގުން ފެށިގެން ކަށްވަޅަށް ދާންދެން ކުޑަކުޑަ ކުއްޖަކަށް ވިޔަސް އަދި އުމުރުން ދުވަސްވީ މީހަކަށް ވިޔަސް ތަޢުލީމު ޙާޞިލްކުރުމުގެ މިނިވަންކަން ލިބިގެންވޭ. އަދި ހަމަ އެހެންމެ އަޅުގަނޑުމެން ދިވެހިންނަކީ ބޭނުން މަސައްކަތެއް ކުރުމުގެ މިނިވަންކަން ލިބިގެންވާ ބައެއް. ޕޮލިހަކަށް ވިޔަސް، ޓީޗަރަކަށް ވިޔަސް، ނަރުހަކަށް ވިޔަސް، އަދި ހަމަ އެހެންމެ ޑޮކްޓަރަކަށް ވިޔަސް، މިކަންކަން އަޅުގަނޑުމެންނަށް މިނިވަންކަމާއެކީ ކުރެވޭނެ. ވީމާ އަޅުގަނޑުމެންނަކީ ތަޢުލީމު ޙާޞިލްކުރުމުގެ މިނިވަންކަން ލިބިގެންވާ ޤައުމަކަށްވާތީ، ދިވެހިރާއްޖެއަކީ މިނިވަން ޤައުމެއް. މަހާތްމާ ގާންދީ ވިދާޅުވެފައިވާ ފުދުންތެރިކަމުގެ ތިން އަސާސް، ރޯޓީ، ކަޕްޅާ އޯރް މަކާން، ކާނާ، އަންނައުނު އަދި ބޯހިޔާވަހިކަން. މި ތިން އަސާސް ފުއްދުމުގެ މިނިވަންކަން އަޅުގަނޑުމެން ދިވެހިންނަށް ލިބިގެންވޭ. ވީމާ، އަޅުގަނޑުމެން ދިވެހިންނަކީ އިޖްތިމާޢީ އަދި އިޤްތިޞާދީ ގޮތުން މިނިވަންކަން ލިބިގެންވާ ޤައުމަކަށްވާތީ ދިވެހިރާއްޖެއަކީ މިނިވަން ޤައުމެއް. އާދެ، އަޅުގަނޑުމެންނަކީ ފިކުރީ މިނިވަންކަން ވެސް ލިބިގެންވާ ބައެއް. އަޅުގަނޑުމެންނަކީ ހިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަން ލިބިގެންވާ ބައެއް. ޅެމެއްގެ ސިފައިގަ ވިޔަސް، ރައިވަރެއްގެ ސިފައިގަ ވިޔަސް، އަދި ހަމަ އެހެންމެ ވާހަކައެއްގެ ސިފައިގަ ވިޔަސް، އަޅުގަނޑުމެންނަށް ހިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަން ލިބިގެންވޭ. އަދި ހަމަ އެހެންމެ ދިވެހިރާއްޖޭގެ ހިނގާ ކަންކަމާ، ދިވެހިރާއްޖޭން ބޭރު ދުނިޔޭގެ ހިނގާ ކަންކަމުގެ ނޫސްތައް އަޅުގަނޑުމެންނަށް ލިޔެވޭ. މިކަމަށް ފާޑު ކިޔުމުގެ މިނިވަންކަން ވެސް އަޅުގަނޑުމެންނަށް ލިބިގެންވޭ. އަދި ހަމަ އެހެންމެ އަޅުގަނޑުމެންނަކީ މައުލޫމާތު ލިބިގަތުމާ، މައުލޫމާތު ހޯދުމުގެ މިނިވަންކަން ވެސް ލިބިގެންވާ ބައެއް. ވީމާ، ދިވެހިރާއްޖެއަކީ ފިކުރީ މިނިވަންކަން ލިބިގެންވާ ޤައުމަކަށްވާތީ ދިވެހިރާއްޖެއަކީ މިނިވަން ޤައުމެއް. އާދެ، އަޅުގަނޑުމެން ދިވެހިންނަކީ ދާހިލީ ގޮތުން ވެސް މިނިވަން ޤައުމެއް. ވިސްނަވާލައްވާ، 1887 ވަނަ އަހަރު ދިވެހިންނާ އިނގިރޭސިންގެ މެދުގަ މުއާހަދާއެއްގަ ސޮއިކުރެވުން އަޅުގަނޑުމެން އިނގިރޭސިންގެ ހިމާޔަތަށް ދިޔަ. ޕޯޗުގީޒުން ދިވެހިރާއްޖެއަށް އަނިޔާކުރި، މަލާބާރީން ވެސް ދިވެހިރާއްޖެއަށް އަނިޔާކުރި. ނަމަވެސް، އިނގިރޭސިން ފެށީ މަޑުމަޑުން އަޅުގަނޑުމެންގެ ދާހިލީ ކަންކަމާ ކުޅެން. ވިސްނަވާލައްވާ، 1903 ވަނަ އަހަރު އިމާދުއްދީން ހަވަނަ ރަސްކަމުން އަޒުލްކޮށް، ޝަމްސުއްދީން ތިންވަނަ އެރުމުގަ އެންމެ އިސް ދައުރެއް އަދާކުރީ ވެސް ހަމަ އިނގިރޭސިން. ނަމަވެސް، 1965 ވަނަ އަހަރުގެ ޖުލައި މަހުގެ 26 ވަނަ ދުވަހު އިބްރާހިމް ނާސިރު މިނިވަންކަމުގެ މުއާހަދާއެއްގަ ސޮއިކޮށް، އޭގެ ފަހުން އަޅުގަނޑުމެން ދިވެހިންނަކީ މިނިވަން ބައެއް. މިއަދު އަޅުގަނޑުމެންނަކީ 18 އަހަރުން މަތިވުމުން ވޯޓުލުމުގެ މިނިވަންކަމާ އަދި އިންތިޚާބަށް ކުރިމަތިލުމުގެ މިނިވަންކަން ވެސް ލިބިގެންވާ ބައެއް. އަދި ހަމަ އެހެންމެ އަޅުގަނޑުމެންނަކީ ސިޔާސީ ޕާޓީތަކާ ޖަމިއްޔާ ޖަމާއަތްތައް ހެދުމުގެ މިނިވަންކަން ވެސް ލިބިގެންވާ ބައެއް. ވީމާ ދިވެހިންނަކީ ދާހިލީ މިނިވަންކަން ލިބިގެންވާ ބަޔަކަށްވާތީ ދިވެހިރާއްޖެއަކީ މިނިވަން ޤައުމެއް. އާދެ، އިޖްތިމާޢީ އަދި އިޤްތިޞާދީ މިނިވަންކަމާ، ފިކުރީ މިނިވަންކަން އަދި ދާހިލީ މިނިވަންކަން ލިބިގެންވާ ބަޔަކަށްވާތީ ދިވެހިރާއްޖެއަކީ މިނިވަން ޤައުމެއް. ވީމާ އަޅުގަނޑު ނިންމާލަމުން ދަންނަވާލާނީ، ދިނިގެންވި ރަތްފެއްސާ ހުދުން ފިނިވައިތެރޭގާ ވިހުރުމުން މިނިވަން ދިދައިގެ ހިޔާދަށުން ހިނިތުންވެފާ އަބަދަށްވުމީ މިއަދު އަޅުގަނޑުމެން ފަޚުރުވެރިވާންޖެހޭ ކަމެއް. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.